านุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชน จิ่นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ ของวัดยางกวง ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อันมีเฟซบุ๊กของ 104 ธรรมะคลายเครียด หรือว่าคลื่นของเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว เป๋นต้น ตลอดจ๋นวันนี้เป๋นวันหยุด ก็ได้รับเมตต๋าจากต้านเจ้าพระครูอภิวัฒนวิกรม ต้านผู้อำนวยการวิทยุคลื่นสีขาวเปื้อจาวประชา ได้ลิงก์สัญญาณกระจายเสียงต๋ามสถานีวิทยุในเครือข่ายของวิทยุคลื่นสีขาวเปื้อจาวประชา ขอกราบขอบพระคุณเมตตาบารมีของผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกๆ ท่าน และขออนุโมทนากับญาติโยมสาธุชนตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ติดต๋ามฮับฟังรายการมาโดยตลอด รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือญาติโยมเรียกขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็ได้นำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่านได้สดับตรับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นวันนี้เป๋นวันหยุด ญาติโยมสาธุชน บางท่านก็อาจจะพักผ่อนอยู่ เพราะบ่ได้ไปก๋านไปงาน ส่วนต้านตี้จะต้องปฏิบัติกิจต่างๆ ต๋ามตี้ได้ปฏิบัติกู้วัน ก็ก่ำลังเตรียมตั๋วจะไปปฏิบัติก๋านปฏิบัติหน้าตี้ เวลาขณะนี้ก็ 6 โมงป๋ายแล้ว ลุกกั๋นได้ละเน่อ ใผยังบ่ตื่นบ่ได้บ่ลุกก็ลุกกั๋นได้ละ วันนี้ญาติโยมตังหลาย สภาพอากาศยามนี้ก็ฮู้สึกว่าจะครึ้มๆ เมฆฟ้า บดฝน บดลาวหนาวฮ้อ อากาศจะว่าเย็นก็บ่เชิง จะว่าฮ้อนก็บ่ใจ้ เป๋นเหิมเหอะเหิมเหอ เพราะฉะนั้นในช่วงนี้พายุต่างๆ ก็ยังมีอยู่ ฝนฟ้าก็ยังตกอยู่ บางวันก็หนัก อย่าง 2-3 วันก่อนก็ตกหนัก ตั้งแต่ตี 2 ตี 3 พดแจ้ง ก็ทำหื้อน้ำขังน้ำท่วม ต๋ามถนนหนตางพ่อง ต๋ามบ้านต๋ามจองพ่อง จากนั้นก็เข้าสู่ภาวะปกติ แถมบ่กี่วันก็จะออกพรรษา จะเข้าสู่ยุคสู่ฤดูปลายฝนต้นหนาว ก็ฝนก็จะไป หนาวก็จะมา ในช่วงของเดือนเกี๋ยง เดือนยี่นี่ก็จะเริ่มเย็นๆ ยามเจ๊า เมื่อฝนหมดไป อากาศเย็นลง ก็สภาพอากาศเปลี่ยนไป ก็ขอญาติโยมได้ฮักษาสุขภาพกั๋นเน่อ ดูแลสุขภาพร่างกายเป๋นพิเศษหน้อย เพราะว่ามันเป๋นช่วงฤดูต่อฤดู ก็จะทำหื้อร่างกายเฮาอาจจะปรับกั๋นบ่ตัน เปียธิโรคาจะมาเยี่ยมมาเยือน จะใดก็หื้อดูแล พยายาม เปิ้นฮ้องอะหยัง ต๋ามหลักสุขอนามัย ก็หื้อกิ๋นอาหารตี้มันฮ้อนๆ อุ่นๆ หมู่นี้ น้ำก็เหมือนกั๋นเน่อ ปกติแล้วเฮาจะชอบดื่มน้ำตี้เย็นๆ นะ ยิ่งถ้าฮ้อนมานี่ ไปดื่มน้ำเย็นๆ แต๊ๆ แล้วมันบ่ได้เป๋นผลดีกับร่างกาย เฮาจะสังเกตหันว่าเมื่อก่อนมา ป้อแม่ปี้น้องบ่มีอ้วนอุ้มปุ่มอำป่ำอย่างบ่าเดี่ยวนี้ เพราะอะหยัง สมัยนั้นมันยังบ่มีตู้เย็น เปิ้นกิ๋นน้ำหม้อ กิ๋นน้ำอุ่น น้ำธรรมดาธรรมดาเนี่ย แต่พอหลังๆ มา มีตู้ยงตู้เย็นตู้แจ้หยังเข้ามา เฮาก็ชินกั๋นกับก๋านกิ๋นอย่างตี้มันเย็นๆ แต่หาฮู้ไหมว่านั่นก็คืออันตราย เฮากิ๋นไขมันกิ๋นหยังเข้าไป แล้วก็ลบต๊ายโดยน้ำเย็นเข้าไป มันก็เลยไปเพิ่มพูนไขมันพอก ก็เลยทำหื้อตุ้ยอุ้มปุ่มอำป่ำกั๋นเนี่ย เอาเข้าเอาตุ้ยนี่มันง่าย แต่เอาลงนี่มันยากเน่อ ก็โดยความเป๋นห่วงจากตางรายก๋าน ก็ดูแลสุขภาพกั๋นตวย โรคภัยไข้เจ็บ โรคระบาดก็ยังบ่ซ่างซาหายไปหมดสิ้นเตื้อเน่อ ยังบ่สะเด็ดน้ำเตื้อ มีมาเป๋นระยะระยะ ก็ต้องดูแลกั๋นตวย เว้นระยะห่าง ตลอดจ๋นสวมใส่หน้ากาก ปิดหน้ากากตวย ล้างมือหื้อสม่ำเสมอ จะไปพ่องป่อย เมื่อโรคโควิดมาใหม่ๆ นี่ หน้ากากก็ปอหมดปอเสี้ยง เจลล้างมือ แอลกอฮอล์ล้างมือ ก็ขายปอหมดปอเกลี้ยง หาซื้อยาก บ่าเดี่ยวนี้มีปะเลอะ แต่ก็บ่ค่อยมีใผล้าง บ่ค่อยมีใผใส่ละ ก็พยายามเน่อ ด้วยความเป๋นห่วงจากตางรายก๋านตวย ก็เดี๋ยวเฮาก้อยมาอู้กั๋นต๊ายรายก๋านเนาะ เวลาก็เว้ยหา เผลอป๊อปแป๊บป๊อปแป๊บไปเป๋น 10 กว่านาทีละ ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วต๊ายรายก๋าน สัก 4-5 นาทีต๋ามปกติ เฮาก็ก้อยมาอู้มาเอ่ย มาตั๊กมาตายกั๋นเน่อ เตรียมตั๋วเตรียมโทรศัพท์ไว้ ใผจะอู้จะเอ่ยกับตุ๊ลุงวันนี้ ก็แหมบึดต๊ายรายก๋านก้อยอู้ก้อยเอ่ยกั๋นเนาะ วันนี้เอาธรรมเตสนาเรื่องแม่ฮ้าง 32 ผัว หรือภาษากลางเรียกว่าแม่ร้าง 32 ผัวก่อน ดู ก้าผัวเดียวกั๋นก็ปะโต้ หัวจะแตกหั้นละ สมองจะบิ่นหั้นละ อันนี้ 32 ผัวก่อน มันจะอยู่ตวยกั๋นจาใด ลองติดต๋ามฟังเน่อ และก็ตี้สำคัญก็คือ ฟังแล้วก็หื้อเก็บเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของเฮาตวย ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข ปาราณสิยัง วิหะระติ สาธะโว ฟังราสัปปุริสะตังหลาย สัตถา อันว่าสัพพัญญูพระพุทธเจ้าของเฮา ปางเมื่อพระองค์ยังทรมานอยู่สำราญในป่าเจตวันอาราม อันมีจิ้มไกลเวียงสาวัตถีราชธานี ในกาละยามนั้น ส่วนว่าเจ้าภิกขุตังหลาย ก็มาปากตานเจียรจาเซิ่งกั๋นไปมาในโรงธรรมสภากศาลาว่า สัตว์โลกตังหลายนี้นา เกิดมานี้ลางเตื้อก็ได้เถิง ซึ่งสุขได้เป๋นพญาใหญ่แก่ต้าน ลางคาบเกิดมาตุ๊กข์ยากลำบาก หาอันจักกิ๋นและจักนุ่งไปก็ยากแต๊แลนา สัตถา อันว่าสัพพัญญูต๋นมีสรีโสภาเกียรติอันงามกว่าคนและเตวดาตังหลาย อันยังอยู่ในคันธกุฎี พระก็เสด็จลีลามาสู่ในโรงธรรมสภากศาลา อันเจ้าภิกขุโจทนากั๋นไปตันแล้ว พระตถาคตะก็มาจวนใส่เสียนี้จา ยามนั้นเจ้าภิกขุต๋นฉลาดโดยโวหาร จึงนมัสก๋านขาบไหว้ว่า ภันเต ภะคะวา ข้าแด่พระสัพพัญญูพระพุทธเจ้า ผู้ข้าตังหลายก็มาเจียรจากั๋นโดยกำว่าสันนี้ก็มีแล ยามนั้นพระพุทธเจ้าต๋นองค์อาจมีลักษณะจาติอันงาม ยิ่งโยชน์มีปากอันแดงงามเป๋นดั่งผารัตนกัมปะละ มีรัศมีรังสีงามตุ๊กแห่งตุ๊กไป ก็กล่าวว่า อตีเต กาเล ปาราณสิยัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลล่วงแล้ว ยังมีพระพุทธเจ้าต๋นนึ่งจื้อว่ากัสสปะ เกิดมาสั่งสอนสัตว์โลกกับตังเตวโลกอยู่ใจ๋ใจ๋ ก็มาตั้งศาสนาไว้ 5,000 พระวรรษา ทั่วสกละจุมปูทวีป ตังมวลเมืองปาราณสี นั้นเป๋นใหญ่กว่าเมืองตังหลาย เป๋นเมืองรุ่งเรืองไรงาม เตียนย่อมประกอบไปโดยกหบดีและเศรษฐีป้อก๊ามากนัก ผากฏดีงามกว่าเมืองตังหลาย มีจ๊างม้าฮ้องหิแห่นแล่นสะเคียน เสียงรถโก๋งเกวียนตังหลายสนั่นก้อง เสียงคนโห่ฮ้องนันเนือง จ๊างขับจ๊างส่อเด็กสาวเจ้าแม่นางเฒ่าแก่หลวงหลาย บ่อาจจักกัณนานับได้ ส่วนพญาใหญ่ปาราณสี ก็หื้อคนตังหลายเล่นมโหรสพในเวียงตี้นั้น บ่ขาดสายสักวันสักคืนหั้นแล ในกาละยามนั้นยังมีเศรษฐีผู้นึ่งมีสัมปัตติเข้าของเงินคำมากประมาณบ่ได้ 80 โกฏิ ก็มาเป๋นตี้ฮักจ๋ำเริญใจ๋แก่พญาปาราณสีมากนักสาปิ ส่วนว่านางเมียเศรษฐีก็ทรงครรภะได้ 10 เดือนบัวระมวล แล้วก็ผาสูติได้ลูกแม่ญิงผู้นึ่ง นางกุมารีก็จ๋ำเริญก๋านขึ้นใหญ่อายุได้ 10 ปี๋ คนตังหลายจึงเรียกร้องลูกเศรษฐีว่าอั้น เหตุว่าป้อแม่เศรษฐีบ่ได้ใส่จื้อไว้เตื้อว่าอั้น ยามนั้นนางกุมารีอายุได้ 15 ปี๋ นางก็มีใจ๋มักใคร่ได้เครื่องประดับต๋ามอันควรแห่งต๋น อันเกิดมาเป๋นลูกเศรษฐี นางกุมารีก็กล่าวว่า ข้าแด่แม่เป๋นเจ้า ข้าเจ้าใคร่ประดับต๋นตั๋วต๋ามอันข้าเป๋นลูกเศรษฐีจะแลสาปิ ส่วนนางเศรษฐีต๋นเป๋นแม่ก็เข้าไปสู่สำนักแห่งสามิกาผัวฮักแห่งต๋น แล้วก็ไหว้ว่า วันนี้ลูกของเฮามีใจ๋ใคร่ประดับต๋นต๋ามอันเกิดมาเป๋นลูกเศรษฐีว่าอั้น ยามเมื่อนั้นเศรษฐีต๋นป้อได้ยินกำสันนั้นก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็เตียวเข้าไปเต ไปเลือกเอายังเครื่องประดับกู้หีบกู้เล่ม แล้วก็นำเอามาประดับประดาลูกยาฮักญิงแก้วแห่งต๋น ตั้งแต่กระหม่อมไปบนหัวแผวฮอดจอดปาตาตี๋นตังสองเบื้อง บ่หื้อหลอข้างไหนสักแห่งหั้นแลนา เศรษฐีต๋นมาป้อและแม่มาตาก็มาจัดอ่านนับอาก้าคำและเสื้อผ้าอันประดับลูกญิงต๋นว่าเสี้ยง 7,000 คำก็มีแล ยามเมื่อประดับตกแต่งตั๋วงามดีแล้วก็มาเบิกใบสะหลีใส่จื้อว่านางสัตตวรรณา ภิวาจักฮ้องเรียกต๋ามโวหารจื้อว่านาง 7,000 คำว่าอั้น ตะโต ปะลังแรก แต่นั้นไปไปนาเศรษฐีต๋นป้อก็ตั้งอยู่ต๋ามแนวเขตอายุแห่งต๋น ก๋านจุติต๋ายจากเมืองคน ก็ได้เอาต๋นเมือเกิดห้องเลิศจั๊นฟ้า ตาวติงสาต๋ายละยังนางกุมารีลูกหล้า อยู่กับแม่เศรษฐีแห่งต๋น เถิงวันลุนถ้วนเจ็ดมาฮอดดังอั้น นางแม่เศรษฐีก็ซ้ำมาจุติต๋ายจากเมืองคน แถมเล่านางก็ได้ไปเกิดในจั๊นฟ้า ไปอยู่กับเศรษฐีผัวแห่งนางก็มีว่านั้นแล ส่วนว่านางสุวรรณกุมารีก็เต้าอยู่ผู้เดียว หากทาลงสัมปัตติเข้าของเงินคำมากนักประมาณ 80 โกฏิก็มีแลนา เอกติวสัง ยังมีในวันนึ่ง นางสุวรรณาก็มาพิจารณาล้ำเปิงว่า สัมปัตติเข้าของแห่งกูก็มีมากประมาณเต้านี้ ก็บ่ควรกูเยียะหื้อต๋นกูได้ตุ๊กข์ยากเจ้นเต๊อะนา กูผู้นึ่งผู้เดียวหากอยู่บ่มีกู้ปอสองนี้ก็บ่ดีแล กูนางควรหาสามิกา มาเป๋นเจ้าเป๋นผัว แม้นว่าผัวมันบ่ฟังกำแห่งกู ก็จักกำจัดล้างมันเสีย แม้นว่ากูได้ผัวเป๋นสาว มันบ่ฟังกำแห่งกู ก็จักล้างละเสียเสี้ยงจะแลนา ก๋านนางคะเนงใจ๋สันนี้แล้วก็มาเร่งหังประดับประดาเนื้อต๋นหื้องามแล้ว กั๋นปุคคละจายผู้ใด มากายมาแอ่วหานางก็เยียะมายาจอบสู่โคตรเข้าใก้ ยามเมื่อนางได้ป้อจายใดมาเป๋นผัวแล้ว นางบ่ยินดีและเปิงใจ๋ นางก็เต้าประดับเนื้อต๋นคิง แล้วลวดหนีไปสู่ตี้เล่นมหรสพแอ่วหาบ่าวหนุ่มน้อยตังหลาย นางแอ่วไปมาผับจุแห่ง กั๋นเถิงเวลาค่ำยามแลงมาแล้ว จึงจักคืนมาสู่เฮือนต๋น ยามเมื่อนางเตียวมาเถิงขั้นใดเฮือน นางก็ตืบตี๋นขนาบผัวแห่งต๋น ก๋านหอก๋านเฮือนและปั่นไฟต่อหูก นางก็บ่มีใจ๋กึ๊ดฮอดหา แม่นขณะยามกิ๋นข้าวก๋านกิ๋นบ่ปออิ่มต๊อง นางก็กำเอาถ้วยมาตี๋ ต้อยกั๊วะเข้า ถ้วยก็แตกบางเป๋นผงไป นางสุวรรณาก็กล่าวต่อผัวแห่งต๋นว่า มึงบ่ใคร่เลี้ยง กูก็จักล้างมึงเสียบัดเดี๋ยวนี้แล ก้าอันอย่าล้างมึง กูก็บ่กั๋วเสี้ยง กูนี้มีเงินคำ 80 โกฏิหลวงหลายบ่น้อยจะแล ตะตาปุริโส ส่วนจายผู้เป๋นผัวนั้นก็อดอยู่บ่ได้ จึงลวดหนีไปเสียจากนางก็มีแล ในกาละเมื่อนางสุวรรณาได้ห่างล้างผัวต๋นดังอั้น มโนจิตโต อันว่าจิตใจ๋แห่งนางแม่ฮ้างก็เวทนาใคร่ได้ผัวใหม่แถมเล่าอยู่ใจ๋ใจ๋หั้นแลนา นางจึงเอาวัตถุเงินคำจกใจ๋ไปแลกซื้อเกือ พริก จิ๊น เนื้อ และลัวตังข้าวป๋าอาหาร นางก็ไปซื้อแลกมากิ๋นจุประก๋าน เหตุนางบ่ได้เยียะก๋านเยียะนา กระตำไฮ่สวนเลือกสุดแต่พริกและหลัว นางก็เอาวัตถุไปซื้อหา แลกมากิ๋นจุเยื่องจุประก๋าน ก็มีหั้นแล ยังมีในวันนึ่งนางก็มาแล้ว หันใส่จายผู้นึ่งหาบคาเตียวมากายเฮือนแห่งนาง แม่ฮ้างมันก็ยกสอยสังวาลคำแห่งต๋นขึ้นว่า ดูราจายหนุ่ม จักหาบคาไปมุงแป๋งอสังจา จุ่งขึ้นมาแว่เฮือนข้ายามนึ่งก่อน ทาราว่าอั้น จายผู้นั้นขึ้นเมือสู่บนเฮือนแล้ว นางแม่ฮ้างก็มากล่าวว่า สร้อยสังวาลอันนี้มีมาแต่เจ้นป้อเจ้นแม่แห่งข้ามาแล แล้วนางก็ปากตานเจียรจาภาษาไร้ไปมา โดยกำฮักกำสิเนหา อันควรถูกเนื้อเปิงใจ๋ จายผู้นั้นก็ลวดอยู่เป๋นผัวนางสุวรรณา แม่ฮ้างลูกเศรษฐีหั้นแลนา เถิงได้ 7 วันล่วงแล้ว นางลวดอิ่มหน่าย มีใจ๋ใคร่เป๋นแม่ฮ้างแถมอยู่ใจ๋ใจ๋ อยู่บ่นานเต้าใด นางก็มาขับไล่จายผัวหื้อหนีไปแถมเล่าก็มีแล ส่วนจายผัวผู้นั้นก็ลวดหนีไปบ่อยู่ นางสุวรรณาแม่ฮ้างก็จกเอา วัตถุเงินคำไปแลกซื้อข้าวน้ำโภชนะอาหาร และมีต้นว่าหลัว น้ำมัน พริกเกลือ เหยื่อฮ้า นางก็เต้าเล็งหัน แต่อันจกจ่ายวัตถุเงินคำสิ่งเดียว ก๋านอันจักขงขวายแสวงหามาเติมแถมของเก่าอันป้อแม่ได้สร้างไว้แก่ตั๋วก็บ่มีสักอันแลนา เต้าเอาวัตถุเก่าของป้อของแม่ต๋นออกไปจกจ่ายใจ๊ใจ๋ อันว่าเล่มสัมปติเงินคำเสื้อผ้าอาภรณ์ต่างๆ ก็ลวดหมดเสี้ยงซ้ำเสี้ยงไป แม่นว่าฝูงไก่อยู่ในเล้า นางก็ฆ่ากิ๋นเสียเสี้ยง ครกและมองนางก็บ่เอา เหตุว่าเอาวัตถุเงินคำไปแลกซื้อกิ๋นข้าวสาร ก๋านว่านางใคร่ได้ผัว นางก็หาเอาผัวใหม่ กั๋นว่านางใคร่ล้างหย่า นางก็หย่าล้างผัวเสีย กั๋นนางเวทนา ใคร่ได้ผัวยามใด นางก็เอายามนั้น กั๋นนางหน่ายใคร่ฮ้างผัว ก็ฮ้างอยู่สันนั้นใจ๋ใจ๋ นับแต่นางอายุได้ 15 ปี๋ ขึ้นมาตราบเถิงอายุได้ 30 ปี๋ นางก็มีผัวได้ 32 คนแล้วหั้นแลนา ดูราสัปปุริสาตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งจักฟังนิยายอันนี้เล่า ดังจักกล่าวจี้ไปปายหน้านี้แลนา ส่วนว่านางสุวรรณาขนเอาวัตถุเข้าของเงินคำแห่งต๋นออกไปจ่ายซื้อแลกเครื่องบริโภคข้าวป๋าอาหาร และจกออกจ่ายแลกซื้อปุริสะผัวคนจายหนุ่มน้อยได้ 32 ผัวนางบ่ได้หิหามาสร้างตอดก็เตื้อมมาแถม ยามนั้นเข้าของ 80 โกฏิ อันป้อแม่เศรษฐีต๋ายละไว้หื้อแก่นาง ก็มาเป๋นอันสูญโญหมดเสี้ยงไป บ่หลอค้างสังสักอัน ก็มีว่านั้นแลนา โจตะโก แม่นมีผู้มาโจทนาจะถามว่าเข้าของ 80 โกฏินั้น คนผู้นึ่งผู้เดียวมาจกจ่ายกิ๋น ก็ลางว่ากุ้มจีวิตตนแต๊ดาย กำนี้ก็หากแม่นแต๊แลนา เต้าว่ามันฮ้อน มันฮ้าย มันขึดสังจา แม่นมีผู้มาจะถามดังอี้ เปิงกล่าวจี้แก้ไขว่านางสุวรรณา ผู้นั้นมันยินประมาทลาสา ยามเมื่อยามกิ๋นหมากและกิ๋นปูนกับต้นปูน มันก็จ้างเคาะคอต้นปูน เมื่อนางกิ๋นข้าวก็จ้างเคาะแคนกิ๋นข้าว เมื่อยามหุงแก๋งก็เคาะหม้อแก๋ง แม้นยามอู้ฟู่ก็จะส่อกำไปใส่กำมา แม่นและมีเป๋นดังฤๅนั้นจา แม่นว่าหมาและแมวอันอยู่ยังเฮือนแห่งนางก็บุบตี๋ บ่หื้อสัตว์กิ๋นข้าวกิ๋นน้ำ แม้นยามเมื่อไปแอ่วตี้บ้านอื่นจักขึ้นขั้นใดก็เอาตี๋นตืบบันได แม่นเตียวบนเฮือนก็แล่นก๋างเฮือน กั๋นผ่อหันกั๊วเข้าบ่มีสาง จักกิ๋นก็เอาตี๋นตืบกั๊วเข้าหื้อแตกม้างไป พร้อมกับโดยถ้วยจ๊อนหม้อไหตะไหลปากก็แตกไป แล้วนางก็เอาวัตถุเงินคำไปแอ่วซื้อแลกมาแถมใหม่แถมเล่า มันเกียจยามใดมันก็กระตำสันเก่าอยู่ใจ๋ใจ๋ อยู่บ่เมินนานเต้าใด นางก็ลวดทะมอดหอดไร้ หาเสื้อผ้าจักมานุ่งสะใบก็บ่ได้ แม้นว่าสัมปัตติเข้าของเงินคำมีมากก็อันตรายกับสูญหายไปกว่าจ้อย เงินคำมี 80 โกฏิก็บ่หลอค้างสักอัน ก็มีวันนั้นแลนา ตะตา ในกาละยามนั้นยังมีเจ้าภิกขุต๋นนึ่งอยู่ในอารามใก้เวียงปาราณสี เจ้าก็เตียวย่อมไปบิณฑบาตเข้าทุกวันเป๋นนิจก๋าน บ่ขาด ส่วนว่านางสุวรรณาหอดไร้ ผู้นั้นหาผ้าจักนุ่งจักไปบ่ได้ นางก็เข้าไปสู่อารามแห่งเจ้าภิกขุต๋นนั้นแล้วก็กราบไหว้เจ้าภิกขุว่า ข้าแด่เจ้าต๋นทรงศีล ต๋นละมลทินมาบวชป๊นจากโต้ษในสงสาร ข้านี้ตุ๊กข์ผ่านไร้ยากขินใจ๋สุด แต่ผ้าจักนุ่งจักใบก็หาบ่ได้ ขอเจ้าศีลธรรมจุ่งได้ปั๋นผ้าสบงเก่าผืนนึ่งแก่ข้าพ่องแด่เต๊อะ ย้อนว่านางกลัวบ่ได้ผ้าสบงก็เต้าวิงวอน ขออยู่ใจ๋ใจ๋โดยประก๋านสันใด เจ้าภิกขุก็บ่ปากหั้นแล นางจึ่งกล่าวว่า ดูกรา เจ้าภิกขุ แม้นว่าเจ้าจักใคร่กระตำเสมอดังป้อใจ๋เจ้าเวียง ก็จุ่งกระตำต๋ามใจ๋เจ้าเต๊อะ แม้นว่าจักใคร่จูบใคร่จมดมแก้มแห่งข้า ก็ต๋ามใจ๋แห่งเจ้าเต๊อะ เต้าว่าขอหื้อปั๋นผ้าสบงเก่าแก่ข้า เอาไปนุ่งสิ่งเดียวเต๊อะนา อะถะเถโร สุตวา ยามนั้นเจ้าภิกขุได้ยินนางมากล่าว ใจ๋แห่งเจ้าก็บ่หวั่นไหวไปมา อุปมาเป๋นดั่งหินก้อนใหญ่อันบ่หวั่นไหวแต่แห่งลม เจ้าภิกขุก็มาลำเปิงในใจ๋ต๋นว่า นางผู้นี้ยากไร้แต๊ ป้อยมานั่งกล่าววิงวอนขอผ้าสบงเก่าแห่งกู อยู่ใจ๋ใจ๋มันกั๋วบ่ได้ผ้าเก่า จึงมาถวายเนื้อต๋นแห่งมันแก่กูสันนี้จา ผิว่ากูปั๋นผ้าสบงแก่มัน แก่นางมันแต๊ กูก็กั๋วเป๋นโต้ษอันหนัก กั๋นต๋ายก็จักได้ไปตกนรกสิ่งเดียว เหตุว่าผ้าเหลืองแห่งอรหันตานี้มีกุณอนันตา กั๋นกูหื้อปั๋นแก่นางก็จักเป๋นบาปหนักแต๊แลนา เว้นไว้แต่เจ้าผู้ทรงศีลสิ่งเดียวแลนา เจ้าภิกขุลำเปิงสันนี้แล้ว จึงกล่าวว่า ดูกรา นาง ผ้าสบงนี้เป๋นจ้อแห่งหน่ออรหันตา เฮาก็บ่ควรปั๋นแก่นางจะแล นักปราชญ์เจ้าต๋นใดเอาผ้าอันเป๋นจ้อแห่งอรหันตา ปั๋นแก่คนตุ๊กข์ไร้เข็ญใจ๋ ก็เป๋นมิจฉาทิฏฐิ เป๋นดั่งต้นตาลหัวขาดและหัวดอยปังหยุดขาด กันว่านักปราชญ์เจ้าต๋นนั้นต๋ายก็จักได้ไปตกนรกอเวจีอยู่นานกว่า อยู่นานนักกว่า 10,000 ปี๋ เหตุดังอั้นเฮาจึงบ่ปั๋นผ้าสบงแก่นางได้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แม่ฮ้าง 32 ผัว ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลายได้สดับรับฟังธรรมเตสนาเรื่องแม่ฮ้าง 32 ผัว ยังบ่ตันจบเตื้อเน่อ ก่ำลังได้ต๋อนตี้ 1 เพราะว่าธรรมผูกนี้เป๋นผูกเดียวจบก็จริง แต่ยาวนักแก่ เวลาเฮามีน้อย ก็แบ่งกั๋นไป เอาไว้ฟังในวันปุ๊ด วันปุ๊ดหน้าปู้นเน่อ เพราะว่ารายก๋านของเฮาตี้ลิงก์สัญญาณไปต๋ามคลื่นต่างๆ นักก็จะมีวันปุ๊ดกับวันเสาร์ ดังนั้นวันนี้ได้เตสน์จบไปหนึ่งต๋อน เรื่องราวเนื้อหา หรือว่าเรื่องราวในต๋อนแรกนี้ได้กล่าวพร่ำพรรณนาเถิงปางเมื่อองค์พระผู้มีพระภาคเจ้าของเฮา ตี้พระองค์ได้แสดงธรรมเตสนาผายโผดโปรดบรรณสัตว์ตังหลายอยู่ ซึ่งในต๋อนนั้นก็อยู่ตี้เมืองปาราณสี เป๋นปกติ พระองค์ก็ได้ทรงแสดงธรรมหื้อเหล่าภิกขุสงฆ์ อุบาสกอุบาสิกาได้สดับฮับฟังกั๋น แล้วก็ได้ยกเอาเรื่องราวของเนี่ย แม่ฮ้าง 32 ผัวเนี่ยขึ้นมากล่าวมาเตสนา เปิ้นบอกว่าในกาละสมัยนึ่ง มีมหาเศรษฐี กำว่าเศรษฐี แล้วก็มหาเศรษฐี แล้วก็อภิมหาเศรษฐีนี้ ก๋องโก้ก๋องโกดไอ้เต๊อะ อภิมหาเศรษฐีนะ หายเงิน หายใจ๋เข้านี่ หายใจ๋ออกนี่เป๋นสตางค์หมด อันนี้ยังมีมหาเศรษฐีก็มอกปานก๋างเต๊อะ มีเป๋นคนตี้มีสมบัติเข้าของประมาณ 70-80 โกฏิ เป๋นตี้จ๋ำเริญใจ๋แก่พญาเจ้าเมืองปาราณสี แล้วก็ป้อเศรษฐีนี่ก็มีเมียอยู่คนนึ่ง อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ บ่เมินบ่นาน เมียก็เกิดออกมาเป๋นลูกสาว เพราะว่าทรงครรภ์ได้ 10 เดือน เกิดออกมาได้ลูกแม่ญิง โอ้ ป้อแม่ก็ฮัก เอ็นดู ทะนุถนอมกล่อมเกลี้ยงจ๋นลูกใหญ่หน้าก้าบานขึ้นมาได้ 10 ปี๋ คนตังหลายก็ฮ้องลูกเศรษฐี ลูกสาวเศรษฐี เหตุว่าป้อแม่ต๋อนนั้นยังบ่ได้ตั้งจื้อตั้งหยังหื้อเตื้อ จ๋นกระทั่งลูกเศรษฐีนี่อายุมาได้ 15 ปี๋ 15 ปี๋ก็มาฮู้แล้วลอ 15 ปี๋นี้ถ้าเป๋นบ่าเดี่ยวก็จิริตจรัสนะ ฮู้จักใค่แต่งใค่ย้องใค่นุ่งใค่หยังละ ก็มาบอกกับแม่ว่า โอ้ แม่เหย ลูกก็ใหญ่ขึ้นมาเป๋นสาวจิริตละ อายุปอ 14-15 ปี๋ละ โอ้ ใค่หื้อมันสมหน้าสมต๋ากับเป๋นลูกเศรษฐีเนาะ ใค่ใส่เครื่องทองเครื่องย้องเครื่องหยองต่างๆ เนี่ย หื้อมันเหมาะมันเปิงกับเป๋นลูกเศรษฐี แม่เศรษฐีก็ไปบอกหื้อป้อเศรษฐี ป้อเศรษฐีก็หันดีหันงามตวย โอ้ ดีก่ะ ดีก่ะ เฮาก็มีหน้ามีต๋าโล ไปป่อยลูกดังพ้อยมันเปิง ก็เลยเปิดหีบสมบัติ ค้นหาเอาเครื่องประดับตี้มีอยู่ เอามาตกมาแต่งประดับประดาลูกสาวของตน ตั้งแต่ตี๋นแผวหัวปะ สุมาเต๊อะ โอ้ มันถ้าจะใส่ จะมีนิ้วมือ นิ้วตี๋นใส่หมด บ่หื้อเหลือหื้อค้างสักตี้ เศรษฐีก็ใส่เข้าไป โอ้ ลูกสาวก็เป๋นดีชอบนะ ก็เลยลวดใส่จื้อนางสัตตวรรณา สัตตวรรณา เพราะว่ามีคำเจ็ดอย่าง 7,000 คำกว่าก่ะ ในต๋นในตั๋วหั้น จากนั้นมาก็อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ บ่เมินบ่นานป้อเศรษฐีก็มาต๋ายละ ต๋ายไปเมินบ่นานแม่เศรษฐีก็ต๋ายตวยแหม เอาละ กำนี้เหลือก้าลูก เหลือก้าสุวรรณาคนเดียว จะเยียะจาใด เข้าของสัมปติก็มีเป๋น 70-80 โกฏิ ด้วยความตี้ว่าบ่เกยได้ผ่านความตุ๊กข์ความยากมาก่อน หันว่า โอ้ ตั๋วเก่านี่มีเงินมีคำปะเลอะ กิ๋นเต้าใดก็ตึมหมดบ่เสี้ยง ก็มากึ๊ด ถ้ากึ๊ดดีก็ดี อันนี้กึ๊ดไปว่าปะจะเซาะผัว โอ้ กูนี่จะเซาะผัวงามๆ หล่อๆ ซะกำมะ ถ้ากูเปิงใจ๋กูก็อยู่ไปเมิน เปิงใจ๋กูก็หย่าร้างละไปเรื่อยๆ ก็นึกว่าจะว่าบ่หายบ่ดี ว่าบ่ดาย ตี้ไหนได้เอาแต๊เฮย จากนั้นมาก็เร่งประดับประดาแต่งเครื่องทองของย้องต่างๆ หล่อปอใจ๋ หล่อไปได้คนนั้นแล้ว ปอบ่เปิงใจ๋ละเอาใหม่แหม จ๋นปะโต้ 32 คนน่ะ 32 ผัว 32 ผัว เอาละ เอาละนะ แล้วก็เอาบ่ได้ บ่ใจ้นี้หรอก ต้องเสี้ยงสตางค์อะ จ่ายสตางค์บำรุงบำเรอเปิ้น จะใดก็กั๋วเปิ้นฮักบ่ชอบ จ๋นสุดท้ายมาเอาแล้ว เข้าของสัมปติก็หมดไป ร่อยหรอไป เพราะนางเป๋นคนตี้บ่ฮิหามาเพิ่ม จ่ายก้าของเก่าไปติ๊กๆ ป๋ายปอของเก่าบ้านจองหอเฮือนก็บ่ดูแล ถ้วยไหตะไหลปากก็บ่ล้างบ่ขัดบ่สีบ่เก็บ ก๋ำโจ้งก๋ำขว้างไป แล้วก็ซื้อใหม่ แล้วก็ซื้อใหม่ วันใดขึ้นหอขึ้นเฮือน เตียวหอเตียวเฮือนก็บ่หื้อความเคารพนับถือเตปาอาฮักตี้เปิ้นฮักษาหอเฮือน เตียวเฮือนตวยสุมาเต๊อะ ตืบตี๋นตวย ขึ้นเขาได้ก็ตืบตี๋น ล้าบ่ล้ากั๋ว กั๋วนี่ละอ่อนบ่ฮู้จักเนาะ กั๋วอะหยังเป๋นกั๋วตุ๊ลุงเนี่ย กั๋ว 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 กั๋วก็คือ ถ้าเป๋นอันนี้คล้ายๆ อย่างถาดอย่างกะละมังเนี่ย แต่เปิ้นเอาไม้มาแป๋ง เปิ้นฮ้องกั๋ว เปิ้นเอาไว้สูนข้าว โป่งหื้อข้าวมา เปิ้นเอามาเท แล้วก็สูนข้าวก็คือระบายความฮ้อนนั่นน่ะ คลี่ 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 มอกมันเอาความฮ้อน เสร็จแล้วเปิ้นก็เอาไปใส่ก่องข้าว กำ อันเนี้ยพอกั๋วข้าว โด แตนตี้นางจะเก็บตี้ไหนได้ ตี๋นตั้ง กั๋วใส่ข้าวเจ้นป้อเจ้นแม่ ตี๋นตั้งแล้ว เนี่ย โดยสิ่งต่างๆ ตี้นางกระตำปำเป็งมาเนี่ย สุดท้ายมาฉิบหาย บ่เหลืออะไรสักอย่าง ผ้าจะนุ่งก็บ่มี จ๋นวันนึ่งไปปะตุ๊เจ้า เปิ้นก่ำลังปำเป็ง ไปขอผ้าสบงเก่าตี้ตุ๊เจ้า โอ้ ขอปั๋นผ้าสบงหื้อข้าสักผืนเต๊อะ จะนุ่งก็บ่ได้นุ่งแล้วกำนี้ ตุ๊เจ้าก็บ่ปาก บ่ปากแล้วแฮงมันว่าใด จะเยียะหยังกับข้าเจ้าก็ได้อะ จะหอมแก้ม จะจูบ จะโจม จะกอด อะหยังก็ต๋ามใจ๋ ขอหื้อได้ผ้าสบง โด โปโล สุดท้ายมาเอาตั๋วเข้าแลกเอาหมด แม้แต่ตุ๊เจ้าก็บ่เว้นบ่ไว้ ตุ๊เจ้าก็มากึ๊ดว่า โอ้ บ่ได้ เพราะผ้าสบงผ้าเหลือง มันเป๋นธงชัยของพระพุทธศาสนา จะหื้อไปก็บ่ได้ ทั้งๆ ตี้ใจ๋อยากจะหื้อ อยากจะจ้วย แต่ว่ามันเป๋นผ้าเหลือง ต๋อนนี้ก่ำลังมาเถิงตี้นี่ เดี๋ยวต๋อนต่อไปก้อยฟังกั๋นต่อว่าจะได้อะหยังมานุ่ง อะหยังจะเกิดขึ้นแหม 32 ผัวละ จะกุ้มกับบ่กุ้ม จะเซาะใหม่กับใหม่ก้อยว่ากั๋นต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน โอ้ ม่วนเนาะ 32 ผัวก่อนนะ ใผปะเป๋นตั๋วอย่างเน่อ กับผัวเดียวเมียเดียวกับปอโต ปอจะต๋ายหั้นน่ะ มา 32 ผัวหำนี่ ปอโต บ่เหลือ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ก็ขออนุโมทนาและแจ้งข่าวประชาสัมพันธ์หื้อญาติโยมตังหลายเน่อ วันนี้ทั่วราชอาณาจักรไทย มีก๋านสอบวัดความฮู้ วัดผลก๋านฮ่ำก๋านเฮียน ของพระสงฆ์องค์เณร สอบนักธรรมชั้นตรี เปิ้นว่าสอบธรรมสนามหลวง ทั่วราชอาณาจักร ทุกอำเภอ ทุกจังหวัด พร้อมกั๋นทั่วประเทศ ในส่วนของในเมืองเจียงใหม่ อำเภอเมืองเฮานี้มีสนามสอบอยู่ตี้วัดพระสิงห์ วัดศรีโสดา แล้วก็วัดเชตุพน อำเภอรอบนอกก็ต๋ามวัดตี้หลวงป้อเจ้าคณะอำเภอเปิ้นได้ก๋ำหนด ญาติโยมศรัทธาตังหลาย มีเจตนาใค่ไปถวายน้ำปานะ ลูกพระลูกเณรก็เจิญเน่อ ต๋ามสถานตี้ต่างๆ ได้ แล้วก็ประชาสัมพันธ์หื้อปี้น้องญาติธรรมตี้ฮู้จักมักคุ้นกับโยมแม่จันทรา หนูวงศ์คำ หรือว่าแม่ล่า หนูวงศ์คำ บ้านแม่โป่ง ดอยสะเก็ด วันนี้ก็เปิ้นจะได้มีก๋านประชุมเพลิงศพ หรือว่าเผาศพ เพราะเปิ้นได้เสียชีวิตมาตั้งแต่วันตี้ 15 ละ ก็เดี๋ยวก่อนเนาะ ใจ๋เย็นๆ เนาะ ก็เดี๋ยวจะลืม ฟังเตื้อ ยังไม่เปิดรับ ยังไม่รับก็ยังไม่ต้องโทรมา ถ้าบอกว่าโทรค่อยโทรเน่อ เดี๋ยวมันจะปูดไป ก่ำลังอู้อยู่ ก็เจิญเน่อ ไปฮ่วมงานประชุมเพลิงศพโดยพร้อมกั๋น แล้วก็เจิญฮ่วมงานทำบุญกฐิน กฐินสามัคคีก็ดี จุลกฐินก็ดี ตี้วัดปากตางเจริญ เปิ้นจะมีจุลกฐิน เป๋นงานจุลกฐิน วันตี้ ถ้าจ๋ำบ่ผิดเนาะ 23 24 ตุลา ถ้าจ๋ำไม่ผิดนะ งานจุลกฐินตี้วัดปากตางเจริญ วันตี้ 17 ตุลา ตี้วัดฝายหิน แล้วก็ตี้วัดหนองก๋าย นี่ก็เป๋นกฐินสามัคคี ตี้ในวัง วัดวังสิงห์คำ วันอาทิตย์ตี้ 25 ตุลาคมเน่อ เจิญญาติโยมตังหลาย ปี๋นี้เป๋นสามัคคี ร่วมแรงร่วมใจ๋ แป๋งมาคนต้นคนต้นก็ได้ ต๋ามจิตเจตนาศรัทธา และขออนุโมทนาบุญ กำเดียวก่อนนะ ฟังตะแล่ตะแล่เตื้อนะ กำเดียวก่อน ยังบ่เปิดฮับเตื้อ รอเดี๋ยว ก็เดี๋ยวมันจะปูดไป ใจ๋เย็นๆ ขออนุโมทนาขอบคุณกับญาติโยมศรัทธานาบุญเน่อ ตี้ได้ร่วมในก๋านปิดทองก็ดี ในก๋านตี้ตอดกฐินก็ดี แต่ว่าขอบคุณกับโยมแม่จันดี วิสุทธินันท์เน่อ ได้นำปัจจัยมาร่วมกฐินและก็ปิดทอง เป๋นจ๋ำนวนเงิน 1,500 บาท ขอบคุณเน่อกับปี้น้องตางเวียงป่าเป้า มีแม่เถาวัลย์ ธนูใจ แม่เรือนแก้ว ตะฟั่น แม่กิมทอง เมธาวณิช อันนี้ได้ผ่านมาตางลูกสาวของป้อบุญธรรม ได้ไลน์มาบอก หลายๆ ท่านวันนี้ อ่ะ เวลาก็จะหมด อ่ะ ประกาศไปกำน้อยกำน้อยเนาะ เอาละ ใผจะอู้ตวย อ่ะ เข้ามาได้ เดี๋ยวถ้ามาประกาศจื้อแล้วบ่ได้อู้กั๋นละ เอาเข้ามา โอ้ ไอ้เบี้ยวมาแหมเมาะ เอา เอา เออ ว่าจะใด ครับ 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 ขอบคุณหลายๆ เน่อ ครับ ไหว้สา ฟังบ่าดูเจียงใหม่เน่อ เออ เจริญปอน ขอบคุณ ฟังตุ๊ลุง สาธุ ครับ ไหว้สาครับ สาธุ เอาแบ่งกั๋นอู้เนาะ เอาเข้ามา ใครจะอู้ตวยแหมเข้ามาได้ ทุกวันไอ้เบี้ยวจะเป็นคนแรก ต่อไปผู้ตาดีทั้งหลายเข้ามา ตะกี้ผู้พิการทางสายตาเข้ามาสายแรก มีก่อ เปิดแล้วนะ เปิดแล้ว โทรได้แล้วเน่อ กำนี้ ตะกี้สองสาย ใผโทรเข้ามา บ่ได้ฮับสาย จากน่าน จากเวียงป่าเป้า จากในใดตี้ในเจียงใหม่ โทรเข้ามาได้เน่อ เออ เข้ามาได้ต๋อนนี้ เอา ป้อบุญธรรมว่าจะใด เจริญปอน สาธุ เออ เออ ว่าได้ เอา ว่ามาเลย ก็เตียนสันติเมื่อตะกี้เนาะ นักเต้นนักว่าเนาะ หยังก็เหลือข้างอะแท้ ตางเวียงป่าเป้ามีก่อ บ่มีเก่า เออ นึกว่าตางเวียงป่าเป้ามี โอ้ อันนั้นอย่างก๋าน ตางเวียงป่าเป้ามี 40 กว่าอี้หมู่ เออ อ้าว เจริญปอน ขอบคุณเน่อ ครับผม สาธุ กราบไหว้สาครับ เออ เจริญปอน เอา วันนี้มันหลาย แบ่งกั๋นอู้ คนน้อย คนน้อยเนาะ เอา แม่จันทร์ฟองว่าได้ ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เออ สาธุ อนุโมทนาเน่อ ฝนตกก่อ ฝนตกเจ้า เออ ฮ้อน อนุโมทนา สาธุ เออ กิ๋นข้าวสลากตะวานี่ เออ กิ๋นคนเดียวบ่ได้กิ๋นตวย แอบใจ๋กั๋นเนาะ เออ เอา ขอบคุณแม่จันทร์ฟอง บ้านโป่งดอนแจ้ห่ม ลำปาง ป้อบุญธรรม สังคำฟั่น บ้านเวียงป่าเป้า เข้ามาเรื่อยๆ ต๋อนนี้ เอาเข้ามาได้ เปิดหน้าไมค์ละ เจริญปอน ไหว้สาตุ๊ลุงครับ ว่าใดว่าแล ทั้งวันนี้เนาะ ทั้งหมดเรียกนะ มีอัน 32 หัวดิ เออ โอ้ สัญญาณบ่ค่อยดีเน่อ ขาดๆ หายๆ วันนี้ หลุดๆ หายๆ อันนี้ไทยป้อหนานเนี่ยก็ประเสริฐ น้าน้อย มีเจื้อเดียว มีเจื้ออยู่คนเดียวเตี้ยนั่นนะ สัญญาณมาบ่ค่อยดี ขอบคุณเน่อป้อหนานเน่อ ก็จะไปลืมเน่อ ต๋ามตี้ตุ๊ลุงเจิญจวนญาติโยมศรัทธา ต้านผู้ใดมีเจตนาจะร่วมบุญกฐินก็ดี ปิดทอง หัวเลี้ยนี่หล่อทองคำนะ บัดนี้ปิดทอง แผ่นทองคำเปลว ปิดทองพระเจ้าในวิหารหลวงของวัดวังสิงห์คำ 10 กว่าองค์ แผ่นทองแผ่นละ 10 บาท เป๋นนาบุญของเฮาเน่อ เกิดจาติหน้าจาติใดฉันใด จะได้มีผิวพรรณวรรณะเปล่งปลั่งสดใส เป๋นตี้ไหว้ตี้สาของมนุษย์และเตวดา เปิ้นได้มาไหว้มาสา ก็เป๋นตี้นาบุญของเฮาตวย เพราะว่าพระเจ้าประดิษฐานอยู่นี่ 100 ปี๋ 1,000 ปี๋ บ่ฮู้มันน่ะ ก็ร่วมบุญกุศลตวยกั๋นเน่อ แผ่นละ 10 บาท ใผจะฮับเต้าอายุ ใผจะฮับจะใดก็สุดแล้วแต่จิตเจตนาศรัทธา บางต้านก็ฮอมตึงกฐิน บางพ่อมก็ฮอมตึงปิดทอง ก็ต๋ามเจตนาศรัทธาเน่อ เอา ก่ำลังว่างเว้น ใผจะอู้เข้ามา เหลือเวลาแถม 2 นาทีจะหมดเวลาแล้ว วันนี้วันเสาร์สัญญาณไปทั่ว อันตังสันป่าตอง ตังไอ้หยังเนี่ย ตังโซนสันป่าตอง จอมทอง หางดงเนี่ย ดักปิ้งกว่า สถานีก้าของคลื่นดีเจ คลื่นสีขาวนี่ มีจะเป๋น 10 นะ โดยเฉพาะโซนตังเนี่ย ได้ยินเฮ้ย ปู๊น สดไปตังแม่แจ่มปู๊น เนี่ย แดนดินถิ่นล้านนา สันป่าตองเนี่ย แล้วก็ไอ้หยังแหม ก้าตุ๊ลุงประกาศสถานีวิทยุไปเวลาเป๋น 5 นาที คนฟังมีตำพี้พ่องก่อนเนี่ย มีไหม ฟังจากวัดศรีปันเงินนี่ อันนี้ของแม่นะ ตึงมีของแม่ปราณีนี่ นี่เปิ้นฟังตลอดอยู่ละ อันนอกนั้นเรามีไผพ่อง ตังสันป่าตองนี่ส่วนมากโซนตอนนี้จะบ่ค่อยได้ยิน ญาติธรรมบ่ค่อยมี เออ ว่าแล้วยังบ่ตันจะเตี้ยมาละหั้น ว่าจะใดคุณหญิงปราณี เจ้า อันนี้ตึงฟังตลอดจากโทรศัพท์จ้ะนะ แต่ว่าขณะจากสถานีวิทยุศรีปันเงินเนี่ยไม่ได้ยินเลย วันนี้บ่ศรี วันนี้ บ่มี บ่ละ บ่ลิงก์กะ อินเทอร์เน็ตล้านนา บ่ใจ้ว่าสถานีเปิ้นออกก่อ ออกก่ะเจ้า ออก เปิ้นมีใผฟังก่ะ สีปันเงินเนี่ย ฟังก่ะเจ้า ฟังแล้วยังมีใผโทรมาสักคน ก็แน่ ก็แน่ บุ๊กไปพ่องก่ะ เขาฟังนะเจ้า บุ๊กไปพ่องก่ะ ตั๋วยู้สะบัดตองอะ ก็โยมแม่ไปว่าเขาก็ถาม เอา ว่าเล่นบ่ได้ โยมแม่ก็ว่า เอาละ ว่าเล่นบ่ได้ ว่าเล่นบ่ได้ แซวเล่น เล่นบ่ได้ เอา ขอบคุณหลายๆ เจ้า แต่ว่าสิงห์เหนือมาละ ก๋ำลังใจ๋เจ้า สาธุเจ้า เอ อ สิงห์เหนือมาละ ค้างเสือใต้มาเตื้อ แซวเล่น เล่นบ่ได้เนาะ ว่าแต่บ่ดี ญาติโยมตังหลาย ฮู้เปิ้นฟังกั๋น เดี๋ยวว่าตุ๊ลุงนี่อย่ามาสวกอีกฮะหมอ เออ อู้แต๊พ่องเล่นพ่อง แซวเล่นได้ สุยคนเฒ่าไปอะกั๋นเนาะ มาเจ้า เอา มีแหมก่อสักนึ่งสาย จะหมดเวลาละ วันนี้วันเสาร์ เมื่องายนี้อยู่ แต่บ่ายไม่อยู่เนอะ บ่ายจะไปคุมสอบธรรมสนามหลวง 4 วันรวด ตั้งแต่วันนี้ 26 27 28 29 คุมสอบธรรมสนามหลวง เอา ว่าจะได้จ๊ะ ฮัลโหล เออ ว่าได้ โอ้ ฉันเสียงสัญญาณชัดเจนดีเจ้า เข้าตึงวัน เออ ถ้าบ่จ่มก็บ่โทรเนาะ เออ ต้องได้จ่มก็ถึงจะโทรเนาะ วันบ่ว่างแล้วก็โล่งลึง ใผจะโทร อ้าว สาธุ เจ้า อนุโมทนาเด้อ เจ้า สาธุ เจ้า เจริญ พร อ้าว เวลาหมด หมดเวลาต้องเร่ง เดี๋ยวมันจะไปเบียดเวลาของเปิ้น เอาละเนาะ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า อายุมั่นยืนยาว 120 ขวบเข้าละ ใผได้อู้ตวยตุ๊ลุงวันนี้ โอ้ อายุแถมแหม 10,000 ปี๋ อยู่ดีมีสุขเหมือนกั๋นเน่อ อู้กั๋นแต๊พ่องเล่นพ่องเน่อ ไปถือไปตือ หยอกล้อกั๋นเล่นยามเจ๊า คนเฒ่าคนแก่ อี่ป้ออี่แม่ได้ยิ้มย้อย ได้ใค่หัว สุขภาพจิตดี สุขภาพร่างกายก็จะสมบูรณ์ วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน กราบขอบพระคุณผู้อำนวยการทุกสถานี เจ้าหน้าที่ทุกท่าน อนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังเน่อ บุญบารมีแก้วเจ้าตังสามประก๋านฮักษา อายุ